병원에 오는 많은 분들이 부인이나 남편이 핸드폰에서 코골이 소리를 녹음해서 가져오고요. 코골인 사람한테 보여줘도 잘 믿지 않는다고 억울해하면서 병원을 찾아옵니다. 남자의 57%, 여자의 40%에서 습관적으로 코를 곤다고 하고요. 왜 코를 골까요? 코골이는 잠자는 중에 혀 뒤쪽에 있는 부위가 좁아져서 숨 쉴 때 덜거덕거리는 소리와 진동이 발생함으로써 나타나는 소리입니다. 잠을 들게 되면 기도를 구성하는 근육이 느슨해져서 기도가 좁아지고 숨을 들여 마실 때 또는 숨을 내쉴 때 공기가 좁은 공간을 통과함으로써 근육이 펄럭거리고 떨리는 소리가 난다고 할 수 있겠습니다. 숨 쉬는 통로를 우리가 기도라고 얘기합니다. 기도를 상기도, 하기도, 위에 있는 기도, 아래에 있는 기도로 나누게 됩니다. 상기도는 콧구멍인 비강, 혀 뒤쪽에 있는 인두, 성대 아래쪽에 있는 후두의 부위로 구성됩니다. 하기도는 기관지와 산소와 이산화탄소가 교환하는 폐포로 구성되는 거죠. 하기도의 대부분을 구성하는 폐포는 딱딱한 연골로 되어져 있는 파이프 라인입니다. 그렇기 때문에 깨어있을 때나 잠들 때 그 직경이 일정하기 때문에 잠잔다 하더라도 좁아지지 않습니다. 코골이 원인은 하기도는 절대 있을 수가 없는 거죠. 상기도 중에서도 콧구멍, 즉 비강과 성대 근처에 있는 후두도 연골이나 뼈로 구성되는 터널의 구조를 가지고 있기 때문에 깨어있을 때나 잘 때나 그 직경이 변하지 않고 좁아지지도 않습니다. 그런데 앞쪽에는 목젖과 혀뿌리로 되어져 있는 근육으로 구성되어져 있습니다. 목젖과 혀뿌리 근육의 긴장도는 뇌의 호흡 중추에서 조절됩니다. 뇌가 깨어있을 때는 호흡 중추가 더 활성화돼서 목젖과 혀뿌리 근육이 최대 힘의 약 30% 정도를 긴장하고 있게 됩니다. 그러니까 혀는 30% 앞으로 나와 있는 거고요. 목젖은 30% 위로 올라가 있는 겁니다. 그렇기 때문에 깨어있는 상태로 누워있어도 목젖이 늘어지거나 혀뿌리가 늘어지지 않기 때문에 숨 쉬는데 전혀 문제 없고 코도 골지 않게 됩니다. 하지만 잠을 들게 되면 목젖과 혀뿌리를 자극하는 대뇌 기능이 소실됐기 때문에 코를 안 고는 사람도 목젖과 혀뿌리 근육이 30% 정도 늘어지게 됩니다. 이때 술을 마시거나 몸이 너무 피곤하거나 수면제를 복용하게 되면 이러한 자극들이 혀뿌리나 목젖의 근육을 늘어뜨리게 함으로써 코 안 골던 사람도 피곤하면 코를 골고 술을 마시면 코를 골게 됩니다. 코골이 일으키는 원인들을 좀 알아보겠습니다. 상기도가 기본적으로 좁아져 있는 문제로 인해서 코를 골기도 하고요. 또 어떤 사람들은 깨어있을 때 상기도의 직경은 굉장히 넓고 정상적인데 잠이 들면 근육의 힘이 과도하게 이완되어서 잠잘 때만 기도가 많이 좁아져서 코를 골 수 있습니다. 특히 살이 찐 비만인 사람들은 속살도 찌기 때문에 기도가 상당히 좁아져 있게 됩니다. 술을 마시게 되면 술은 근육의 이완 효과를 만들게 돼서요. 혀뿌리 근육이 더 많이 늘어지게 됨으로써 술 마신 날 코를 더 많이 골게 되죠. 담배도 코골이 원인이 될 수 있습니다. 담배를 피게 되면 입안이 건조하게 됨으로써 기도가 쉽게 좁아질 수 있는 조건을 만들기 때문에 그렇습니다. 수면제를 사용해도 술을 마신 것과 같이 혀뿌리 근육을 이완시킴으로써 코를 잘 골게 됩니다. 또한 편도선이 크거나 혀가 크거나 턱이 작거나 코뼈가 휘어져 있는 비중격 만곡이 있는 경우에도 코를 잘 골게 됩니다. 갑상선 기능 저하증 환자들도 코를 잘 골게 되고요. 여성들이 임신하게 되면 체중이 증가되고 호르몬의 변화로 인해서 코를 더 잘 골게 됩니다. 코골이가 위험할까요? 기도가 막히는 수면 무호흡증이 없는 코만 고는 단순 코골이가 있는 사람들은 기도가 좁아져서 코를 골지만 숨을 쉴 수 있는 통로가 열려있기 때문에 호흡하는 데는 전혀 문제가 없어서 본인은 깨지 않고 잠을 잘 자게 됩니다. 가끔 코를 골고 그리고 그 코골이가 아주 심하지 않는 사람들은 정상적인 수면의 과정으로 이해하시면 됩니다. 이런 경우에는 의학적인 검사나 치료는 필요하지 않습니다. 하지만 매일 습관적으로 코를 고는 사람의 약 90%는 자다가 숨이 막히는 수면 무호흡증이 동반되게 됩니다. 수면 무호흡증은 기도가 완전히 막히기 때문에 이를 해결하기 위해서 뇌가 깨거나 숨을 안 쉴 때마다 저산소증에 노출되어서 이 때문에 교감신경이 항진되고 염증 물질이 축적이 되어서 신체 장기의 손상을 초래하게 되고 그 결과 고혈압, 당뇨, 심장병, 뇌졸중과 같은 다양한 심뇌혈관 질환이 잘 생기게 됩니다. 수면 무호흡증은 치료하지 않으면 수면의 질을 떨어뜨려서 낮에도 피곤하고 졸음을 만들 수도 있고 심뇌혈관 질환이나 당뇨병을 일으킬 수 있고 나아가서는 돌연사도 일으킬 수 있기 때문에 반드시 치료를 해야 됩니다. 코를 고는 사람 중에 다음과 같은 사항들이 발생하면 심각한 코골이고 수면 무호흡증이 동반돼서 반드시 치료가 필요합니다. 첫 번째는 일주일에 3번 이상 심한 코골이가 발생하는
일어나는 경우입니다. 두 번째는 그 코골이가 매우 크고 같이 잠을 잘 수 없을 정도로 심각한 코골이가 있는 경우입니다. 세 번째는 숨 쉬는 게 헐떡거리고 질식한 것 같이 상당히 오랜 시간 동안 숨을 안 쉬는 수면무호흡증이 동반되는 코골이입니다. 네 번째는 최근에 체중이 증가되면서 코골이도 더 심해지는 경우입니다. 다섯 번째는 낮에 너무 졸리거나 집중력이 떨어지거나 매우 예민해져서 짜증이 늘거나 화가 많이 나는 사람들의 경우에도 수면무호흡증이 동반될 가능성이 많습니다. 그 다음은 아침에 자고 나도 머리가 맑지 않고 두통이 지속되는 경우도 수면무호흡증이 동반되는 심각한 코골이로 생각할 수 있습니다. 그 다음은 코골이뿐만 아니라 이를 가는 이갈이가 동반되는 경우라든지 자다가 소변 때문에 자주 깨는 야간뇨가 동반되는 경우에도 단순한 코골이가 아니라 수면무호흡증이 동반되는 코골이로 생각할 수 있습니다. 이러한 징후가 발생되는 경우에는 잠재적으로 수면무호흡증이 있을 가능성이 상당히 많으니 정확한 진단과 치료를 받기 위해서 수면 전문의의 진료를 받는 것이 좋을 것 같습니다. 세상의 모든 사람들이 건강한 수면을 취할 수 있도록 꿀잠 튜브는 열심히 달려가도록 하겠습니다.